สวัสดีจ้าพี่น้อง ทักทายกับเจย สาวอีสานจังหวัดร้อยเอ็ด อำเภอหนองพอกนอก เขตเทศบาล คลิปนี้พาเก็บผักจากข้างบ้านจ้า มุมแรกเป็นบักแข้ง บักแข้งหรือมะเขือพวง เอาไปกินกับลาบกับต้มแห้ง แซ่บเข้ากันดีดีค่ะ มุมต่อมาก็สิเป็นโหระพา โหระพากำลังปงยอดงามๆ บักเขือตอแหลนี่ก็บ่รอดดอกจ้า เธอบ่รอด ฉันสิตัดเธอไปกินกับขั่วลาบ มันเข้ากัน เข้ากันพี่น้อง ซาบ บัดทีนี้ผักเฮือนเจ้าของบ่พอ ก็เลยขวมฟากไปเฮือน ย.ส. ไปลักผักกาดกระจ้อน ย.ส. เอาฟ้าวตัด ฟ้าวตัด เจยฟ้าวตัด แม่สิมาเห็น ฟ้าวตัด ฟ้าวตัด อิ้ว ลาบขมพี่น้อง ลาบขม โหระพาจากสวน สะระแหน่จากสวน กวางตุ้งจากสวน ย.ส. ลักมา มาที่นี่ ต้มแซ่บแบบแห้ง แซ่บ ได้มาจากเฮือนงานตาเงาะกับแม่สีจ้ะ แม่เงาะแม่สีจ้ะ บ้านกกต่างคือกันเนี่ย สวยงามเพิ่น เพิ่นห่อให้ ฝากป๋าเศร้ามาให้จ้ะ แซ่บ มีล้วนจุพร้อมเด้ แต่ว่าพื้นที่บ่พอจ้ะ เลิศ ควร เจอมากหลาย ลาบงานแต่ง บ่แม่นลาบงานแต่ง ลาบเฮือนงานกับต้มเฮือนงาน ไปเฮ็ดบุญด่วน แม่ป้าผีเป็นผู้ห่อให้ ป๋าเศร้าเป็นหัวส่ง นั่นล่ะ แซ่บพี่น้อง ต้มเฮือนงาน เป็นต้มที่แซ่บที่สุด แซ่บอีหลี เพิ่นมีน้ำมาให้เด้ แต่ว่าเจ้าของอยากกินแบบแห้ง จัดเต็ม แซ่บ บ๊ายบายนี่ มีกลองยาวพร้อม อยากเบิ่งบรรยากาศกลองยาวมันก็ต่างไปจ้ะพี่น้อง บ่แน่เลย อาจจะเป็นยาวก็หมู่เพิ่นอยู่ แผนกแม่ครัวนี่สุดเลิศเด้อ เลิศ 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 อันผักหนองนี่ ได้มาจากเฮือนงานจ้ะ ได้มาจากนำเพิ่น ผักที่สวนเจ้าของนี่มีสะระแหน่กับโหระพากับบักเขือกับบักแข้ง อ้าว บักแข้งนี่ใส่ปะ กวางตุ้งนี่จากสวน ย.ส. บักแข้ง บักแข้ง โอ้ ซ่า อย่าฟ้าวดราม่า ซอยงานเพิ่นสมน้ำสมเนื้ออยู่เด้อ จ้า แต่เพิ่นน่ะบ่ได้คิดอิหยังดอก แล้วอัน ซุมจอบดราม่า จอบ โอเคนะ งึดอยู่เลย คนที่ชอบดราม่า คนที่มองอะไรก็ดราม่าไปหมด ชีวิตเขามีความสุขปะวะ บางทีเขาแบบ อัดคลิปอยากสิให้แบบว่า เบิ่งแล้วหัว เบิ่งแล้วยิ้ม แต่บางคนเสือกดึงเขามาดราม่าใส่แบบ เอ้า อะไร ยังของเธอ บ่ค่อยเศร้า เป็นคนมักม่วน เป็นคนง่ายๆ สบายๆ อินดีบางเวลาล่ะ จะเป็นคนบ่ค่อยหาเรื่องคน แต่คันผู้ใดมาหาเรื่องก็ได้นะ ได้ เก่ง บุ้ย เฮ้ย กินน้ำมันอ่ะ ใจไม่ร้าย อ๋อ สมศักดิ์ อ่ะ